There are several different ways of telling time in Chinese. Each way is slightly different from the other. So let's practice. 现在是一点钟。 现在是一点钟。 现在是两点钟。 现在是两点钟。 We don't say 现在是二点钟。 现在三点钟。 现在三点钟。 现在四点了。 现在4点了，现在5点钟，现在5点钟，现在6点了，现在6点了，现在是7点钟。 现在是7点钟，现在8点了，现在8点了，现在是9点钟，现在是9点钟，现在10点钟。 现在10点钟，现在是11点钟，现在是11点钟，现在12点钟，现在12点钟。